ये मालकी आदमी है, नारा देखो कितना बड़ा है मालकी का। बहुत बड़ा आदमी रे कलर है देखता बता मालकी ये नारा की नारा कितना बड़ा है। मालकी मालकी फारूक क्या बोल रहा है, बोलता है रात में नींद नहीं गया मालकी आज। सही में हाँ আমরা আছি তো একটা এরা আছে তো আমার মতো তোর মতো বহুত লোক আছে লুডু খেলা তোরা তো আন্দোলন উঠতে যাবে বাজার কোন রকম কাম ছাড়া দিয়ে বাজারে চোয়া করতে দেখে আবার চলে যদি কে যদি ধরে একটা চা খাওয়া না কেউ পুরি খাওয়া বাসা থেকে আসি এবার ভিতরে আনতে নিজের খানা নিজে খা আবার কি আমরা যদি